부산 갑니다. 도착! 친구 만나러 가는 중이에요. 맛있겠다! 잘 먹겠습니다! 맛있어, 안 좋아? 맛있게 너무 진짜 맛있겠다. 근데 뭐가 양념이고 뭐가 소금? 여기 있는 게 양념, 여기 있는 게 소금. 먹어도 돼? 빼서 먹어. 잘 나. 웨딩 촬영 언제? 이번 주? 근데 말했다 이거. 그리고 네 친구가 그 전날 한다고. 맞지? 네 친구가 토요일? 내일. 맞지? 내일? 금요일?
그래서 내보다 네 친구가 하루 이틀 정도 더 빨리 하는 걸로 기억이 나. 와. 그래서 네 살이면서 먹는 거야? 응? 돼지를 일부러 피하고 있어. 아 피부 뭐 나면 사진에서 바로 티가 나니까. 보정은 해주는데 아 근데 그렇게 그냥 먹지 보는 마라. 내가 맞아. 스트레스 받아. 아니 그냥 먹지 마라. 맞아. 난 얘한테 할 얘기가 진짜 많구나. 잘 칭따오 한번 가주세요. 아니 아까 스벅 갔는데 그 계산하시는 분이 카드 뽑아주세요 이러면서 뽑아주세요 이러면서 나한테 긁어주세요 이러면서 막 아이스 아메리카노 콜 사이즈 맞으세요 이러면서 이제 따라하지도 못하겠다. 그 부산 남자 그 특유의 뭘 진짜 쌩 부산 말투 나 낯설었어. 부산이 아유가 이제 부산이구나. 진짜 하고 있어. 나 하나만 돌려줘 먹게. 아, 너 네가 기다리고 있는지 몰랐다. 배고프다. 이상하게 먹어. 어머, 주워 먹지. 엽전? 응? 거기 사람 보는데. 토요일 같은 날 왜 사람 많지? 보글보글보글. 치즈 떡볶이에요. 집에 갑니다. 아이스크림 먹으러 가요. 뭐 먹을 거야? 여기서 왜? 술 아이스크림 먹고 싶어. 무슨 아이스크림 있어요? 없다. 무슨 아이스크림 없어요? 이거 없는지 어떻게 알아? 야, 팥빙수 이거 뭐야? 나 이거 먹을래. 저는 팥빙 캔디랑 톡톡 왕꿈들이 캔디 먹을 거예요. 와 대박. 나 이거 하나 살래. 뭐야? 젤리. 그런 거 먹고 살쪄. 아마 너 촬영해야지. 너 촬영하고 내려 나서 먹을 수도 놓으세요. 있잖아. 내려 놓으세요. 기억나. 네, 맞습니다. 봄처럼 따뜻했다. 그때가 좋아.
그대가 좋아.